맞잖아요. 그러면 이 세 번을 접은 거를 이걸 안쪽으로 넣고 다시 접습니다. 이렇게. 손을 한꺼번에 그린다는 거. 그러니까 제 말은 이 손이 겉에도 접혀 있잖아요. 가운데 접혀 있는 데를 넣어서 접어요. 그러면 이 두 개가 이렇게 와요. 그때 이거를 이렇게 해서 하고 이렇게 이어서 이렇게 하면 이게 두 개가 이어져 있고. 이렇게 적으라고? 저는 약간 다른 순서가 저게 우유랑 나오는 아닌 것 같아. 그 순서가 그러니까 생각하고 끝나는 점이 일단은